เข้าใจเด้อย่าเด้อ เด้อ เอา พบพ้อกันมื้อนี้ก็มาเลี้ยงงัวคือเก่าเด้อพี่น้องเด้อเนาะ ก็ค่ำแล้วล่ะพี่น้องเอ้ย มาปล่อยหรือว่ามาดามให้เพิ่นกินซะก่อนจักชั่วโมงปลายๆ เนาะ บ่เพิ่นอิ่ม ผูกไว้ก็บ่อิ่มพี่น้องเอ้ย เอา ก็สบายดีเด้อพ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ มื้อนี้ก็มาเลี้ยงงัวพี่น้องเอ้ย ถ่ายบรรยากาศให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมเนาะ บรรยากาศอยู่ไฮ่อยู่นาพี่น้องเอ้ย ตอนแลงๆ ช่วงนี้ก็ฝนบ่ตกพี่น้องเอ้ย การไปการมาก็คือว่าไคแหน่หน่อยหนึ่ง ถ้าฝนตกรินเรื่อยแล้วก็ลำบากทั้งการไปการมา แล้วก็ทั้งเลี้ยงงัวนะพี่น้องเอ้ย อันนี้ฝนบ่ตกเพิ่นก็เล็มไปตามเดิ่นตามดอนนี่แหละพี่น้องเอ้ย เนาะ แต่ละมื้อก็เลี้ยงงัวพี่น้องเอ้ย มื้อนี้บ่ได้ไปขุดจิหล่อ มื้ออื่นพี่น้องเอ้ย มื้ออื่นทางบ่าวเผยก็ได้ไปขุดจิหล่อมาขายคือเก่าเด้อพี่น้องเด้อเนาะ อยู่ทางนาหลงพู้นแหละพี่น้องเอ้ย ขุดจิหล่อมาขายตลาดแลง ทางแม่รุ่นเพิ่นไปขายเนาะ ประมาณนี้แหละพี่น้องเอ้ย 100 ต่อ 60 พันพี่น้องเอ้ยเนาะ 60 พันกีบ เพื่อสิได้ 100 ตัวนี่ก็บ่ธรรมดาเด้พี่น้องเอ้ย มาขุดอยู่ป่าหยังก็ยุงขบใบหูจนออกฮ้อนพู้นแหละเนาะ ตามนั้นแหละพี่น้อง มื้ออื่นพ้อกันอยู่ป่าอยู่ดงพู้นแหละ ขุดจิหล่อคือเก่าทางบ่าวเผยกะพี่น้องเอ้ย